Hello and good evening once again. It is very clear on the screen. మనకైతే క్లాస్ నెంబర్ 2 మనకి జీకే జనరల్ నాలెడ్జ్ అండ్ జనరల్ అవేర్నెస్ లో కానీ మనం క్లాస్ నెంబర్ 2 చూసుకున్నట్లయితే క్లాస్ నెంబర్ 1 ఆల్రెడీ మన క్లాస్ లో వాయిస్ బ్రేక్ అయిందని చెప్పేసి కట్ చేసాం. అండ్ దానికి కంటిన్యూస్ క్లాస్ అని చెప్పొచ్చు మనం ఇదైతే. సో క్లాస్ నెంబర్ 1 లో పక్కనే ఉంది, జస్ట్ 5 minutes బ్యాక్ మనం కట్ అయింది కాబట్టి మళ్ళీ వెంటనే స్టార్ట్ చేసేసాం. సో ఓవర్ యూ కానీ ఆల్రెడీ చూసే ఉంటారు మేబీ. సో క్లాస్ నెంబర్ 1 లో ఎస్ఎస్సి కానిస్టేబుల్ లో ఉండేటటువంటి డిఫరెంట్ టైప్ ఆఫ్ జాబ్ రోల్స్ అండ్ న్యూలీగా మనకి ఇప్పుడు నేర్చుకోవాల్సిన కొత్తగా మనం డిగ్రీలో కొత్తగా నేర్చుకున్నటువంటి చాలా మంది మనకి ఏంటంటే హౌస్ వైఫ్స్ కానీ ఆర్ లైక్ పార్ట్ టైం జాబ్ చేసుకుని డిగ్రీకి వెళ్ళే వాళ్ళు కానీ అందరికీ కూడా ద బెస్ట్ అన్నమాట ఇది మనకి. సో మన లైఫ్ సెటిల్ అయ్యేందుకు ఉండేటటువంటి వన్ అండ్ ఓన్లీ ఆప్షన్ విత్ లెస్ టైం. మనం సాఫ్ట్వేర్ అని ఎంసీఏలు ఎంబీఏలు చేసి పీజీలు చేసి అదంతా విచ్ టేక్స్ లైక్ అంటే ఒక ప్యాషన్ ఉండి ఇప్పుడు నేను లైక్ ఫర్ ఎగ్జాంపుల్ ఒక టీచింగ్ లో ఉండాలని కాబట్టి నేను ఈ ప్యాటర్న్ లో వచ్చేసి లైక్ ఇలా ఉండిపోయాను. సో మనం నేను టీచింగ్ ప్యాటర్న్ కాబట్టి సో ఇటువైపు వచ్చేస్తాను. మీరు లైక్ డిగ్రీ అవగానే మంచి జాబ్ కొట్టాలి, లైఫ్ లో త్వరగా సెటిల్ అవ్వాలి అనే పాయింట్ ఆఫ్ వ్యూలో మనకి ఇదైతే మనకి బెస్ట్ యూజ్ అవుతుంది. సో జీకే జిఎస్ లో ఉండేటటువంటి స్పోర్ట్స్, జోగ్రఫీ, హిస్టరీ, ఎకానమీ, పాలిటీ, ఫిజిక్స్, కెమిస్ట్రీ, కరెంట్ అఫైర్స్, స్టాటిక్, జీకే అనే టాపిక్స్ చెప్పుకున్నాం. అండ్ ఎస్ఎస్సిలో ఉండే వాళ్ళ అందరూ ఎవరైతే కానిస్టేబుల్ రాస్తున్నారో జాన్ 22 వాళ్ళందరికీ జాన్ 10-12 ఆ బిట్వీన్ లోగా కోర్స్ అనేది కంప్లీట్ చేస్తాం. అండ్ డెఫినెట్లీ 100కి 100% పార్ట్ ఏ, పార్ట్ బి, పార్ట్ సి, పార్ట్ డి 4 రకాలు ఉన్నాయి. మొత్తం అన్ని కూడా డిస్కస్ చేసుకున్నాం. అండ్ యూనివర్స్ కోసం మనం కొన్ని టాపిక్స్ కూడా చెప్పుకుంటూ ఉన్నాము. సో ఇక్కడ లైక్ ఫస్ట్ 4 ప్లానెట్స్ ని రాకీ ప్లానెట్స్ అని, నెక్స్ట్ 4 ప్లానెట్స్ ని గ్యాషియస్ ప్లానెట్స్ అని అంటాం. అండ్ హియర్ వి గో విత్ ద క్లాస్ నెంబర్ 2 అయితే మనం అయితే చూడబోతున్నాం. అస్సలు ఆలస్యం చేయకుండా ఈ జీకే జనరల్ నాలెడ్జ్ అండ్ జనరల్ అవేర్నెస్ లో క్లాస్ నెంబర్ 2 విత్ సేమ్ టాపిక్ ఏంటంటే సోలార్ సిస్టమ్. సోలార్ సిస్టమ్ లో సోలార్ సిస్టమ్ లోనే మనకి ఉండేటటువంటి కంటిన్యూషన్ క్లాస్ అనొచ్చు ఇంకా సింపుల్ గా అయితే. సోలార్ సిస్టమ్ లో అయితే మనకైతే ఇది క్లాస్ నెంబర్ 2 కింద కన్సిడర్ చేయాలి, బికాస్ క్లాస్ నెంబర్ 1 లో ఇంట్రడక్షన్ అంతా కూడా చెప్పుకున్నాం అండ్ సోలార్ సిస్టమ్ కూడా ఇంట్రడక్షన్ పార్ట్ అయింది. ఆబ్వియస్లీ సోలార్ సిస్టమ్ లో మనకి ద ఫస్ట్ వన్ ఈజ్ మర్క్యూరీ. ప్లానెట్ నెంబర్ 1 మెర్క్యూరీ. మెర్క్యూరీ ఒక్కొక్క దానికోసం 3 నుంచి 4 పాయింట్లు నేర్చుకోవాలి మై డియర్ స్టూడెంట్స్. దెన్ మనకి వచ్చే కాంపిటేటివ్ జిఎస్ జీకే బిట్ లో వచ్చేటటువంటి బిట్ ఏదైనా కూడా చక్క చేయొచ్చు. ఆబ్వియస్లీ మెర్క్యూరీ అనేది చాలా దగ్గర ఉంది కాబట్టి ఇది ఫాస్ట్ గా తిరుగుతుంది. దగ్గరగా ఉండేది తక్కువ టైం పడుతుంది కదా. తక్కువ టైం పట్టిందంటే దాని మీనింగ్ ఏంటి? ఆబ్వియస్లీ ఫాస్టెస్ట్ ప్లానెట్ అని చెప్పొచ్చు. ఫాస్టెస్ట్ దగ్గరగా ఉంది కాబట్టి ఆబ్వియస్లీ ఆల్సో స్మాలెస్ట్ అని కూడా చెప్పొచ్చు. స్మాలెస్ట్ అని కూడా చెప్పొచ్చు మెర్క్యూరీ ప్లానెట్. అంటే మన క్వశ్చన్ ఎలా అడుగుతాడు ఇప్పుడు మెయిన్ ఎగ్జామ్స్ లో అని అంటే వాట్ ఈస్ ద ఫాస్టెస్ట్ ప్లానెట్ ఆఫ్ సోలార్ సిస్టమ్. దానికంటే పెద్ద విచిత్రం. ఫాస్ట్ ఎవరు దగ్గరగా ఉన్న వాళ్ళు దగ్గరగా ఎవరు ఉన్నారు? ఫస్ట్ ఏమో మెర్క్యూరీ. అంతే సింపుల్ అనమాట. దెర్ ఇస్ నో వాటర్ నో లైఫ్ అండి దీని మీద అయితే. నో వాటర్, దీని మీద ఏమి వాటర్ లేదు కాబట్టి ఆబ్వియస్లీ నో లైఫ్ ఆన్ ద మెర్క్యూరీ. ఆన్ ద మెర్క్యూరీ ఈస్ దర్ ఎనీ వాటర్ ఆర్ ఎనీ లైఫ్ అలా అడుగుతారు. అంటే మనం కాన్సెప్ట్ వైజ్ వెళ్తూ ఆ బిట్ ని మనం చాలా ఈజీగా మనం గెయిన్ చేయగలుగుతాం అనమాట. ఓకేనా? సూర్యుని చుట్టూ తిరిగేటటువంటి పీరియడ్ ని రెవల్యూషన్ పీరియడ్ అని పిలుస్తాం. రెవల్యూషన్ పీరియడ్ అని పిలుస్తాం. సూర్యుని చుట్టూ ఒక రౌండ్ తిరిగి రావడానికి సరదాగా అలాగా దీనికైతే జస్ట్ 88 రోజులు పడతాయమ్మా. 88 అంటే మనం 365 రోజులు అంటామా. మన భూమి సూర్యుని చుట్టూ తిరగడానికి పట్టే కాలాన్ని రెవల్యూషనరీ పీరియడ్ అని పిలుస్తాం. మనకి భూమి 365 రోజులు పడుతుంది. మెర్క్యూరీలో కానీ నువ్వు ఉండలేవులే, వాటర్ ఉండదు, లైఫ్ ఉండదు కాబట్టి ఒకవేళ చెప్తున్నాను జనరల్ గా. మెర్క్యూరీలో 88 రోజులకే నీకేమవుతుంది అని అంటే ఆటోమేటిక్ 88 రోజులకే నీకు ఒక ఇయర్ అయిపోతుంది అనమాట. దట్ ఈస్ వాట్. సో చాలా సింపుల్ గా నువ్వు గుర్తు పెట్టేసుకోవచ్చు. మెర్క్యూరీ ఈజ్ 88 days అమ్మ. చాలా చాలా ఇంపార్టెంట్. దెర్ ఇస్ నో శాటిలైట్స్. ఏమైనా శాటిలైట్స్ ఉన్నాయా అని అంటే నో శాటిలైట్స్ ఏమి లేవు ఆన్ ద మెర్క్యూరీ అని చెప్పేసి మనం చెప్పొచ్చు. చాలా అంటే చాలా చాలా ఇంపార్టెంట్ థింగ్ ఈజ్ మెర్క్యూరీ. కోసం మోస్ట్ ఇంపార్టెంట్ పాయింట్స్ అయితే నేర్చుకున్నాం. మెర్క్యూరీ తర్వాత ఎవరమ్మా? వీనస్. అంతే సింపుల్. ఇలా మనం కాన్సెప్ట్ వైజ్ సింపుల్ గా చాలా ఈజీగా మన క్లాసెస్ అనేవి ఉండబోతున్నాయి. వాట్ ఎవర్ ద జాగ్రఫీ, హిస్టరీ, పాలిటీ, ఎనీథింగ్ ఏదన్నా తీసుకో చాలా సింపుల్ వేలో చెప్పే ప్రయత్నం అయితే మనం చేస్తాం. సో కాన్సెప్ట్ అనేది పిక్చర్ పర్ఫెక్ట్ ఉంటుంది. అంటే లైక్
మీకు అర్థమైపోతుంది. ఓకే, మెర్క్యూరీ కోసం మీరు సింపుల్ గా చెప్పండి అంటే ఫాస్టెస్ట్, అలాగే దగ్గరగా ఉంటది కాబట్టి స్మాలెస్ట్, వాటర్ లేదు ఏం లేదు కాబట్టి లైఫ్ లేదు. ఎన్ని డేస్ అంటే 88 డేస్ అమ్మా. సో ఆ డేస్ కూడా గుర్తుపెట్టుకునేలాగా మళ్ళీ నేను మీకు లాస్ట్ లో ఒకసారి ముందు 8 కోసం చెప్పేసుకుందాం, దెన్ మీకు ఈజీగా ఉంటుంది. వీనస్ ని మార్నింగ్ స్టార్ అండ్ ఈవినింగ్ స్టార్ మీద నో శాటిలైట్స్ దీని మీద కూడా ఉండవు. ఆల్సో కాల్డ్ యాజ్ మనం చూస్తే బస్సు ట్రావెల్స్ ఉంటాయి కదా, ట్రావెల్ బస్సుల మీద ఉంటది మార్నింగ్ స్టార్ ఈవినింగ్ స్టార్ అంటాం కదా. సో అలాగే మనం ఈజీగానే గుర్తుపెట్టుకోవచ్చు. మార్నింగ్ స్టార్ అని పిలుస్తాం, ఆర్ ఈవినింగ్ స్టార్ అని కూడా పిలుస్తారు దీన్ని. ఈవినింగ్ స్టార్ అని కూడా మనం పిలుస్తాం అనమాట. అలాగే మనకి విచ్ ఆఫ్ ద క్వశ్చన్ ఎలా అడుగుతాడు మనకి మెయిన్ ఎగ్జామ్ లో అని అంటే, విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్లానెట్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ మార్నింగ్ స్టార్. వీనస్ అని చెప్పి మన బ్రైటెస్ట్ ప్లానెట్, అందుకని స్టార్ అని చెప్పేసి పిలిచాడు అనమాట, అంతకుమించి ఇంకేం లేదు. బ్రైటెస్ట్ ప్లానెట్ ఎవరమ్మా అని అంటే అస్సలు ఆలోచించకుండా మనం వీనస్ అని చెప్పేయొచ్చు. ఎందుకనంటే దెర్ ఇస్ ఎ రీజన్ రా, 97% CO2 అనేది ఉండడం జరుగుతుంది, కార్బన్ డైఆక్సైడ్. అందుకనే మనం లైక్ దాన్ని మనం బ్రైటెస్ట్ ప్లానెట్ అంటాం అనమాట. దీనికైతే కొద్దిగా డేస్ పెరుగుతూ ఉంటాయి అలాగా. ఓకేనా, 225 డేస్ అమ్మా రెవల్యూషనరీ పీరియడ్ వచ్చి 225. మరే మనకు గుర్తుందా నార్మల్ గా మన చిన్నప్పుడు మన స్కూల్ అంటాను ఐ లవ్ యూ అని అంటే నేను నిన్ను ప్రేమిస్తా అంటే 225 అనేవాళ్ళం, అవునా కదా. ఐ లవ్ యూ అని చెప్పేసి అంటే జస్ట్ ఏదో గుర్తుండడానికి అర్థమైంది, వేరే చెప్పు. సో అలాగే అనమాట ఇక్కడ కూడా నార్మల్ గా జనరల్ గా ఈ 88 డేస్ అంటే ఏంటి, జనరల్ గా 88 అంటే లైక్ ఇంగ్లీష్ లో, ఇది తెలుగులో రా, నేను నిన్ను ఈ తెలుగులో నిన్ను ప్రేమిస్తున్నాను, ఇక్కడ ఇంగ్లీష్ లో ఐ లవ్ యూ అన్నావు అనుకో 8 అనమాట. ఐ లవ్ యూ ఎన్ని కౌంట్ వచ్చింది, 8 లెటర్స్ కదమ్మా. ఓకే, ఫస్ట్ దానికి 88, దీనికి 225. అలాగే నువ్వు నీకు ఈ ట్రిక్స్ కూడా చెప్తా ఉంటారు, నీకు ఈజీగా అర్థమైపోతా ఉంటది అనమాట. ఆబ్వియస్లీ థర్డ్ వన్ మనమే అంటే అర్త్. ఆ డేస్ మనకి గుర్తుండాలి, రిమైనింగ్ అన్ని గుర్తొచ్చేస్తాయిరా. ఈ మార్నింగ్ స్టార్ ఈవినింగ్ స్టార్ బ్రైటెస్ట్ షార్టెస్ట్ ప్లానెట్ ఫాస్టెస్ట్ బిగ్గెస్ట్ గుర్తొస్తాయి. డేస్ అడుగుతాడు. రెవల్యూషన్ పీరియడ్, సూర్యుని చుట్టూ తిరిగి రావడానికి ఎన్ని రోజులు పడుతుంది అనేది నువ్వు ఐ లవ్ యూ 88 225 నేను అలా గుర్తుపెట్టుకోవచ్చు అనమాట. మనది ఆబ్వియస్లీ బ్లూ ప్లానెట్ అని పిలుస్తారమ్మా. వెరీ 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 ఇంపార్టెంట్ బ్లూ ప్లానెట్. బ్లూ ప్లానెట్ అంటే వాటర్ ఉంటది కదరా, వాటర్ ఉంటది కాబట్టి బ్లూ ప్లానెట్ అంతే, ఇంక బికాస్ ఆఫ్ వాటర్ అంతా, అంతకుమించి ఏం లేదు. మోస్ట్ ఇంపార్టెంట్ మనకు తెలిసిందే కదా, 365 డేస్ అమ్మా. 365 1/4 మరి లీప్ ఇయర్, అందుకే 1/4 4 ఇయర్స్ కి ఒకసారి వస్తుంది, అందుకనే 1/4 అలా గుర్తుపెట్టుకోవచ్చు. 4 ఇయర్ కి ఒకసారి వస్తుంది. ఎగ్జాక్ట్ రెవల్యూషన్ పీరియడ్ ఇది. రొటేషనల్ పీరియడ్ అంటే తల చుట్టూ తాను తిరగడాన్ని మనం రొటేషన్ పీరియడ్ అంటాం. ఇదేంటిది, రెవల్యూషన్, సూర్యుని చుట్టూ తిరిగి రావడానికి. ఓకేనా, సూర్యుని చుట్టూ తిరిగి రావడాన్ని రెవల్యూషనరీ పీరియడ్ అంటాం. ఓకేనా, రొటేషనల్ అంటే తన చుట్టూ తాను తిరగడానికి రొటేషనల్ పీరియడ్ అంటాం. రొటేషనల్ పీరియడ్ మనం 24 అవర్స్ అంటాం కదా, ఎగ్జాక్ట్ గా ఏంటంటే 23 అవర్స్ 56 మినిట్స్. అందుకని కొన్ని 30 డేస్ ఉంటాయి, కొన్ని 28, కొన్ని 31 అలా ఉంటాయి. ఓకేనా, 4 సెకండ్స్. సో దిస్ ఇస్ ఎగ్జాక్ట్లీ ద రొటేషనల్ పీరియడ్. శాటిలైట్ ఉంది, ఇక్కడ శాటిలైట్ లేవు, ఇక్కడ కూడా శాటిలైట్ లేవు, నో శాటిలైట్. దీనికి ఏంటి, నో శాటిలైట్, SATE, no satellites. Obviously yes, satellite is there. Obviously moon satellite ఉంది. న్యాచురల్ శాటిలైట్ అని కూడా పిలుస్తాం. మూన్ ఓన్లీ శాటిలైట్ విచ్ ఇస్ లైక్ న్యాచురల్ శాటిలైట్. అరే మాస్ తెలుసా, భూమి యొక్క మాస్ 6.10 to the power 4, 6.10 to the power 24. 24 అవర్స్ కదరా నార్మల్ గా మనకి, అలా గుర్తుపెట్టుకోవచ్చు. ఎప్పుడైతే 10 power 24 6 ఏదైతే ఉందో 2 + 4 6, చూసారు లాజిక్, షార్ట్ ట్రిక్ అర్థమైందా నీకు. ఎర్త్ అనగానే 24 అవర్స్ అమ్మా. ఓకే, 24 2 + 4 6 అంటే 6 × 10 to the power 24 ఎక్కడైతే మనకు కనిపిస్తుందో దాన్ని మనం ఏం చెప్పొచ్చు, ఎర్త్ మాస్ ని చాలా ఈజీగా గుర్తుపెట్టుకో, లాజిక్స్ గుర్తుపెట్టుకోవాలి. ఓకేనా, అర్థమైందా, ఈ 3 పాయింట్లు అర్థమయ్యా. అభిషేక్, నిఖిల్, ఎవ్రీ వన్ రంగస్వామి, ముబీనా, ఎవ్రీ వన్ ఈ పేజ్ లో ప్రతి పాయింట్ మైండ్ లోకి వెళ్ళిందా లేదా, ఎస్ ఒకసారి జాగ్రత్తగా చూసుకోండమ్మా. Clear or not, my dear students? Clear or not? Yes, sir. Yes, sir. Very good. Very good. So 1, 2, 3, 4.
ఫోర్త్ వన్ మళ్ళీ ఎండ్స్ విత్ ఎం అన్నామమ్మా. ఎండ్స్ విత్ ఎం అంటే మార్స్. ఫోర్త్ వన్ ఈజ్ మార్స్. ఇలాగ మనం ప్రతి ప్లానెట్ కోసం నేర్చుకుంటే ఇంకా ఏంట్రా, ఇంకా ఏమీ లేదు, ఇంకా ఏమీ లేదు, అయిపోయింది. అంటే సోలార్ సిస్టమ్ నువ్వు కంప్లీట్ చేసినట్టే. దీన్ని నువ్వు 2-3 సార్లు చదివేస్తే ఆ లాజిక్స్, ఆ నెంబర్స్ గుర్తుపెట్టుకోవడం అన్ని నేర్చుకుంటే అయిపోయింది, ఒక టాపిక్ అయిపోయింది. సో సింపుల్ అనమాట. అరే మార్స్ అని అంటే ఇంకా మండిపోయే గోళం అనమాట. అంటే రెడ్ ప్లానెట్ అంటాం దీన్ని, రెడ్ ప్లానెట్, రెడ్ ప్లానెట్ అని పిలుస్తాము. ఓకేనా. దాంట్లో ఏం లేదురా, ఐరన్ ఆక్సైడ్ ఉంటుంది అనమాట. అది ఫెర్రస్ అంటాం కదా, ఫెర్రస్ ఆక్సైడ్ Fe2. రెడ్ ప్లానెట్ ఎందుకు అనంటే దెర్ ఈస్ అ రీజన్, FeO2, ఫెర్రస్ ఆక్సైడ్ అని చెప్పి మనం గుర్తుపెట్టుకోవచ్చు. దీనికి మాత్రం ఎక్కువ రోజు 786 అంటాం కదరా, రివర్స్ లో రాసాయి. 786 రివర్స్ లో రాసాయి. ఓకేనా. రెవల్యూషన్ 7 అంటే 608 మనకి కన్ఫ్యూజ్ అయిపోతుంది. ఇప్పుడు కన్ఫ్యూజన్ ఏం లేదు, 786 అని మనకు నార్మల్ గా అంటే ముస్లిమ్స్ ఇది ఉంటారు కదా, ముస్లిమాన్స్ వాళ్ళకి కొద్దిగా కోడ్ వర్డ్ అని నాకు తెలియదు, అది ఏదో రిలీజ్ కోసం మాట్లాడను. బట్ జనరల్ గా నేను చెప్పి ఇప్పుడు ఐ లవ్ యూ అంటే అదేంటి సార్ క్లాస్ లో ఇది అంటే, అది మన నార్మల్ గా మన లైవ్ క్లాస్ లో నేను చెప్తా ఉంటాను కదా, మన ఎదురుగా స్టూడెంట్స్ ఆ బాబు అదేం కాదు, అది ఏం మారిపోద్ది, అలా ఏం లేదు. జస్ట్ మీకు అల్టిమేట్ గా మనం ఏంటి గుర్తుండాలి. ఓకేనా, లాజిక్ గుర్తుండాలి అంతే. దీంట్లో 2 శాటిలైట్స్ ఉన్నాయి రే, మన భూమి మీద ఒకటి ఉందంటే మార్స్ మీద 2 ఉన్నాయి, ఫోబోస్, డెమోస్. ఓకేనా. ఈ పేర్లు కూడా చాలా ఈజీగా గుర్తుపెట్టుకోగలుగుతాం. ఓకేనా. ఫోబోస్, డెమోస్ అంటాం అనమాట. ఓకేనా. ఈ రెండింటిని కూడా శాటిలైట్స్ పేర్లు ఇవి. దేంట్లో ఉన్నాయమ్మా, మార్స్ లో. అరే ఫోబో అంటే భయం రా, అవునా కదా. ఫోబో నీకు ఈ ఫోబియా ఉందా అని అడుగుతాం చూడు, అలాగనమాట. అలా గుర్తుపెట్టుకోవచ్చు. ఫోబోస్ అంటే ఏంటమ్మా, భయం మీద డెమో క్లాస్ ఇచ్చారు. ఓకేనా. మార్చ్ లో మార్చ్ మంత్ లో భయం మీద డెమో క్లాస్ ఇచ్చారు. ఎవరు, మహేష్ సార్. నేనే ఇచ్చాను అనుకో. ఓకేనా. ఇప్పుడు నీకు ఇక్కడ కొన్ని పదాలు వచ్చాయి చూడమ్మా, కొన్ని పదాలు వచ్చాయి. ఏంటి, మార్చ్ అంటే మార్స్ ప్లానెట్ అని. ఓకేనా. మరి మార్చ్ అంటే ఇదేంటి సార్, మార్చ్ ఎందుకు వచ్చిందని అనుకోకద్దు. భయం అంటే ఏంటి, లైక్ ఫోబియా, ఇగో ఫెబోస్ మీద డెమో అంటే డెమోస్, ఇగో డెమోస్ ఇచ్చారు అంటే మీకు ఏం గుర్తు రావాలి పబ్లిక్ కాదులేరా, అది ఎంట్రన్స్ ఎగ్జామ్ లో. ఫెబోస్, డెమోస్ దేని యొక్క శాటిలైట్స్ అంటాడు. ఇది డెమో దేని మీద ఇచ్చాను, భయం మీద ఇచ్చాను. ఏ మంత్ లో ఇచ్చాను, మార్చ్ లో ఇచ్చాను. అంటే మార్స్ లో ఇచ్చాను అని చెప్పేసి నీకు లాజికల్ గా మార్స్ కోసం నీకు పాయింట్ వచ్చేస్తుంది. అండ్ 5th వన్ జూపిటర్ అమ్మ, జూపిటర్. ఇలాగ మనం ఏంటంటే ప్రతి పాయింట్ ని క్షుణ్ణంగా నేర్చుకోవాలి. అదే క్వశ్చన్స్ నీకు వచ్చేవి ఎంట్రన్స్ ఎగ్జామ్ లో, కొత్తగా క్వశ్చన్లు వచ్చేవి కదా. జూపిటర్ అనగానే టక్కుమని ఎలిగిపోవాలి. లార్జెస్ట్ ప్లానెట్, అన్నిటికన్నా పెద్ద ప్లానెట్ ఏదైనా ఉంది అని అంటే విచ్ ఈస్ నన్ అదర్ దెన్ జూపిటర్ ప్లానెట్ అమ్మా. ఎందుకు అని అంటే గ్రావిటేషనల్ ఫోర్స్ అన్నిటికన్నా మోర్ ఉంటది అనమాట. గ్రావిటేషనల్ ఫోర్స్ వల్ల పెద్దదని కాదు, గ్రావిటేషనల్ ఫోర్స్ ఏ ప్లానెట్ కి ఎక్కువ ఉంటది అని అంటే ఆబ్వియస్లీ పెద్ద ప్లానెట్ కాబట్టి. అలా లాజికల్ గా కూడా మనం సింపుల్ గా కూడా గుర్తుపెట్టుకోవచ్చమ్మా. బట్ ఇది మాత్రం ఇయర్స్ 11.9 ఇయర్స్ రా. అన్ని సంవత్సరాలు పడుతుంది. ఓకేనా. అంటే రఫ్ గా 12 అనుకోరా. ఓకేనా. 12 ఇయర్స్ అని గుర్తుపెట్టుకో, 12 ఇయర్స్ అని గుర్తుపెట్టుకో. ఓకేనా. సో సింపుల్ గా జూపిటర్ అని అంటే 12 ఇయర్స్. మనం ఇంకా దీని ఇయర్ ఎలా గుర్తుపెట్టుకుంటాం అంటే, జూపిటర్ మన వెహికల్ ఉంటది కదా, 2 వీలర్, 12 ఇయర్స్ లైఫ్ స్పాన్ అనమాట. 12 సంవత్సరాలే వాడాలి, అంతకని ఎక్కువ వాడకూడదు అనమాట. సో ఆ లాజిక్ తో మనము సింపుల్ గా గుర్తుపెట్టుకోవచ్చు. అరే శాటిలైట్స్ అయితే 66 ఉన్నాయిరా. శాటిలైట్స్ చూసారా పెరిగిపోతున్నాయి. శాటిలైట్స్ ఎన్ని ఉన్నాయమ్మా, 66. 6 12లో సగం ఎంత, 6. అఫ్ కోర్స్ 66లో మళ్ళీ లార్జెస్ట్, గ్రేటెస్ట్, లేదా లార్జెస్ట్ అనలే, గ్రేటెస్ట్ అనకూడదు, లార్జెస్ట్ పెద్దది లార్జెస్ట్ అంటే పెద్దది గనిమేడ అని పిలుస్తాం రా. గనిమేడ అని చెప్పేసి పిలుస్తామన్నమాట. సో ఇన్ దిస్ ప్లానెట్ ఓన్లీ లార్జెస్ట్ ప్లానెట్ ఎవరు, లార్జెస్ట్ శాటిలైట్ ఎవరు, ప్లానెట్ వీడే ఎవరు, జూపిటర్. మరి వాడిలోనే కదా ఉంటుంది లార్జెస్ట్ శాటిలైట్ ఎవరు, గనిమేడ ఎక్కడ ఉంది, జూపిటర్ లోనే ఉంది.
జూపిటర్ లోనే ఉంది. దీన్ని నార్మల్ గా గనిమేడ అనే పేరు మనకు జనరల్ గుర్తుండదు. మా ఫ్రెండ్ గణేష్ వాళ్ళ మేడ అని గుర్తు పెట్టుకుంటాను నేను, ఓకేనా. గణేష్ వాళ్ళ మేడ అలా గుర్తు పెట్టుకోవాలి, ఓకేనా. గణేష్ వాళ్ళ మేడ, మేడ అంటే ఏంట్రా, డాబారా. గణేష్ వాళ్ళ మేడ మీద పడుకుంటాం కదా మామూలు సమ్మర్ లో చలి కోసం, అలాగనమాట. అంటే ఈ జూపిటర్ అనగానే మనకి గణేష్ వాళ్ళ మేడ అనేది మనకి బాగా జనరల్ గా గుర్తొచ్చేసేది. చాలా సింపుల్ గా అనమాట పదాలన్నీ కూడా. లాస్ట్ లో 3 మిగిలే, ఎవరెవరమ్మా, సాటర్న్. సాటర్న్ అనేది నెక్స్ట్ మనకి అరౌండ్ సాటర్న్ రింగ్స్ ఉంటాయి, రింగ్స్ వలయాలు ఉంటాయి. వలయాలు ఎక్కడ ఉంటాయి అని అడుగుతాడు అనమాట. రింగ్స్ ఎక్కడ, ఏ దాంట్లో ఉంటాయి అని అంటే సాటర్న్ అనే దాంట్లో ఉంటాయి. ఇవన్నీ అన్ని కూడా గ్యాసెసే, అన్ని కూడా గ్యాసెస్. చెప్పాను కదా, ఇక్కడ నుంచి అన్ని జూపిటర్ నుంచి అన్ని కూడా గ్యాస్ ఉంటాయమ్మా. ఇది మాత్రం 29.5 years పడుతుందిరా. 29.5 years, మరి రఫ్ గా 30 years అనుకుందాం, ఓకేనా. రఫ్ గా 30 years, 29. ఇందులో 66 అన్నాం కదా, తగ్గిపోతాయి. ఇది పెద్దది కదా. ఇందులో 63 శాటిలైట్స్ ఉన్నాయమ్మా. 63 శాటిలైట్స్ అనేవి ఉండడం జరిగింది. సో చాలా అంటే చాలా ఇంపార్టెంట్. లార్జెస్ట్ టైటాన్ రా. ఇందులో లార్జెస్ట్ టైటాన్, ఇందులో లార్జెస్ట్ టైటాను. జూపిటర్ లో లార్జెస్ట్ గనిమేడ. ఆఫ్ కోర్స్ ఓవరాల్ గా లార్జెస్ట్ లో కూడా గనిమేడయే, ఓవరాల్ లార్జెస్ట్ లో కూడా గనిమేడ. ఇందులో సాటర్న్ లో లార్జెస్ట్ ఎవరని అంటే టైటాన్ అమ్మ, ఓకేనా. ఈ 4, 5, 6 లో ఏమైనా డౌట్స్ ఉన్నాయా మై డియర్ స్టూడెంట్స్? ఏం డౌట్ ఉన్నా కూడా అడగొచ్చు. అండ్ ఇలాంటి క్లాసెస్ అన్ని కూడా మన ఫ్రెండ్స్ అందరికీ కూడా చెప్పండి. మంచి క్లాసెస్ అవుతున్నాయి, చాలా సింపుల్ వేలో. మీకు మనం ఏదో ఇన్స్టిట్యూట్ లో జాయిన్ అయ్యి అనకూడదు, వాళ్ళు పెట్టిన టైంకే వెళ్ళాలి, వాళ్ళు చెప్పింది మిస్ అయితే మళ్ళీ వినలేం. మన దగ్గర అలా కాదు మై డియర్ స్టూడెంట్స్. మీకు లైఫ్ టైమ్ బంపర్ ఆఫర్ అన్నమాట ఇది. మీకు అంటిల్ అన్లెస్ గెట్టింగ్ జాబ్ వరకు నేను ఇస్తాను. 24/7 మీరు చూసుకోవచ్చు. ఎవ్రీడే క్లాస్ లైవ్ మిస్ అయినా కూడా ఈ క్లాస్ అంతా కూడా రికార్డ్ అవుతుంది, విచ్ ఇస్ పిక్చర్ పర్ఫెక్ట్. మీరు అబ్జర్వ్ చేస్తే త్రూఅవుట్ ఎక్కడ కూడా బ్లర్నెస్ లేకుండా, పర్ఫెక్ట్ గా షేక్ లేకుండా, ఒక స్టాండ్, ఒక లైటింగ్, ఒక టేబుల్, పర్ఫెక్ట్ గా సెటప్ అంతా కూడా చేస్తున్నాం మనం. బ్లర్ అనేది ఎక్కడ కనిపించదు. లెటర్ టు లెటర్ చాలా క్లియర్ గా కనిపిస్తుంది. మన చదవగానే ఓకే, ఈ పేజ్ లో ఈ పీడిఎఫ్ అంతా కూడా నేను ఇస్తున్నాను, డౌన్లోడ్ ఆప్షన్ ఉంటుంది మీకు. అండ్ లైఫ్ టైం ఏ నోటిఫికేషన్ పడితే ఆ నోటిఫికేషన్ నువ్వు రాయగలుగుతావు. సో కాంపిటేటివ్ లో లైఫ్ లో సక్సెస్ అవ్వాలి అని అంటే దిస్ ఈజ్ ఓన్లీ ద వే. తక్కువ టైంలో షార్ట్ ట్రిక్స్ ఫర్ యూ మహేష్ సార్తో మీరైతే ట్రావెల్ అవ్వబోతున్నారు. ఖచ్చితంగా ఎవరైతే ట్రావెల్ అవ్వబోతున్నారో వాళ్ళు ఖచ్చితంగా సెటిల్ అవుతారు అండ్ జాబ్ అయితే కొడతారు 100%. మీకు అర్థమైపోతుంది ఈ పాటికే. టాపిక్స్ అన్ని కూడా పిక్చర్ పర్ఫెక్ట్ గా మనం అన్ని కూడా 1 by 1 మీరు చేసుకోవచ్చు. క్లియర్ అయితే నేను మాట్లాడుతున్నప్పుడు నువ్వు చదవాలి రా, వినడమే కాదు, అర్థమైందా? వింటూ చదవాలి. పేజ్ టర్న్ డైరెక్ట్ గా నేను చేసేస్తే ఏదైనా మిస్ అవుతుంది అని చెప్పేసి నేను మీకు లైక్ ఒక 1 minute, హాఫ్ మినిట్ నేను టైం కూడా ఇస్తాను. ఇస్ ఇట్ క్లియర్ ఆర్ నాట్? అభిషేక్ గారు, నిఖిల్ గారు, ఎవ్రీవన్, రంగస్వామి, ముపీనే గారు, అండర్స్టాండింగ్ ఎవ్రీవన్ రైట్. అసలు 6, 1, 7, 8, 9 అయితే మనం ఇక్కడ చేయబోతున్నాం. 7, 8 అరే 9 లేదు, రైట్. 9th one మనకి లైక్ డ్వార్ఫ్ ప్లానెట్ కాబట్టి ప్లూటో అనేది తీసేస్తారు కాబట్టి లేదు. యురేనస్ అనేది లైక్ విచ్ ఇస్ ఆల్సో కాల్డ్ లైక్ మనం ఏంటంటే లైక్ గ్రీన్ ప్లానెట్ అని పిలుస్తాం. అందులో మనకి మీథేన్ అనేది ఉండడం జరుగుతుంది. గ్రీన్ ప్లానెట్ అంటాము దీన్ని. గ్రీన్ ప్లానెట్ అంటే దానికి ఒక రీజన్ కూడా మనం పక్కన రాస్తా ఉన్నాము. CH4 మార్స్ గ్యాస్ ఉంటది అనమాట. మార్స్ గ్యాస్ ఉండడం వల్ల మనకి లైక్ గ్రీన్ ప్లానెట్ అని కూడా పిలవడం అయితే జరుగుతుంది. సో రైట్. అలాగే మనకి ఇది యురేనస్ అనేది ఓన్లీ ద థింగ్, మిగతావన్నీ లైక్ యాంటీ క్లాక్ లో తిరుగుతూ ఉంటాయి. వేరే ఇది మాత్రం ఓన్లీ యు అండ్ వి అంటే ఎవరా? యురేనస్, వేనస్, ఓకేనా. వీళ్ళిద్దరు మాత్రమే యువి అని గుర్తుపెట్టుకోమ్మా. యు అండ్ వి, యురేనస్ అండ్ వేనస్ మాత్రమే, ఈ 2 ప్లానెట్స్ మాత్రమే క్లాక్ వైజ్ లో తిరుగుతాయమ్మా. చాలా ఇంపార్టెంట్ డైరెక్షన్ కూడా. మరి సూర్యుని చుట్టూ ఈ ఎటువైపు తిరుగుతున్నాయి మనకి తెలియదు. యువి అంటే ఎవరమ్మా? యురేనస్ సెకండ్ వన్ అండ్ వీనస్, యువి మాత్రమే. రిమైనింగ్ అన్ని మాత్రం యాంటీ క్లాక్. అర్థం అవుతుంది కదా, నేను ఆ పాయింట్ రాయలేదు. రిమైనింగ్ ప్లానెట్స్ రొటేట్స్ యాంటీ క్లాక్ వైజ్ డైరెక్షన్. ఇందులో రింగ్స్ ఉంటాయని చెప్పాను కదా. మోస్ట్ రింగ్స్ ఎందులో ఉంటాయంటే ఇందులోనేనమ్మా. మోస్ట్ రింగ్స్ ఉంటాయమ్మా. 13 రింగ్స్ ఉంటాయమ్మా, వలయాలు ఉంటాయి. ఎందులోనంటే యురేనస్ లో. ఇందులో 29 శాటిలైట్స్ ఉంటాయమ్మా. 29 శాటిలైట్స్ ఉండడం జరుగుతుంది. ఎందులో అంటే
యురేనస్ రెవల్యూషన్ పీరియడ్ అయితే ఒక మనిషి జీవితం అయిపోద్ది 84 years రఫ్ గా. చూసారా, ఒక్కొక్క దానికి ఒక్కొక్క లాజిక్. 84 సంవత్సరాలు అంటే మనిషి 84 సంవత్సరాలు కూడా ఎక్కడ బతుకుతున్నాడు, ముందుగానే చచ్చిపోతున్నాడు ఇప్పుడు. సో అదనమాట విషయం. సో 84 అండ్ ద లాస్ట్ వన్ ఈజ్ నెప్ట్యూన్. నెప్ట్యూన్. ఈ విధంగా మనం ప్రతిదీ కూడా పేపర్ మీద నేను రాస్తాను, నీకు PDF రూపంలో చదువుకోవడానికి చాలా ఈజీగా ఉంటుందమ్మా. యుఎన్ యునైటెడ్ నేషన్స్ అంటాం కదా, అలాగనమాట. అది యునైటెడ్ నేషన్స్ కాదు, కాకపోతే యురేనస్ అని దీని పక్కన పైన ఉన్న యురేనస్ నెప్ట్యూన్ ని ట్విన్ ప్లానెట్స్ అని పిలుస్తాం. ట్విన్ ప్లానెట్స్ అని పిలుస్తాం. పక్క పక్కన ఉంటాయి, దగ్గర దగ్గరగా ఉంటాయి, ట్విన్ ప్లానెట్స్ అని పిలుస్తాము. ఇందులో 13 మాత్రమే ఉంటాయి శాటిలైట్స్. 13 శాటిలైట్స్ మాత్రమే ఉంటాయి. అయితే 165 సంవత్సరాలు ఇద్దరు జీవితాలు ఇంచుమించుగా 80 160 అంటే రఫ్ గా 165 ఉండేది మనకి. రెవల్యూషనరీ పీరియడ్ అయితే 165 సంవత్సరాలు. అండ్ ఇంకా మనకి తెలియాల్సింది, మన మూన్ కోసం కూడా 9th వన్ అంటే 90 ప్లానెట్స్ ఓవర్ ఇక్కడతో. ప్లానెట్స్ అనేవి కంప్లీట్ అయ్యాయి. మన న్యాచురల్ శాటిలైట్ ఈజ్ మూన్. మూన్ కోసం కూడా నేర్చేసుకుంటే దెన్ సోలార్ సిస్టమ్ కోసం నువ్వు ఎనీథింగ్ అనేది చెప్పేయచ్చు అనమాట. సో స్టడీ ఆఫ్ మూన్ ని ఏమని పిలుస్తామని అడుగుతాడు రా. స్టడీ ఆఫ్ మూన్ ని ఏమని పిలుస్తామని చెప్పి బిట్లో అడుగుతాడు. కింద ఆప్షన్ కనిపిస్తుంది, సెలినాలజీ అని. ఎక్కడైనా కనిపిస్తే సెలినాలజీ, సెలినాలజీ అని పిలుస్తామమ్మా. సింపుల్ గా గుర్తుపెట్టుకో, సెలూన్ అని గుర్తుపెట్టుకో. సెలూన్ అని గుర్తుపెట్టుకో, అంటే ఏదో ఒక పదం. ఓకే, సెలూన్ లో మూన్ ఉంది, సో సెలూన్ కి వెళ్ళామంటే మూన్ కనిపిస్తుంది అంటే ఓకే సెలినాలజీ అని చెప్పి మనం గుర్తు చెప్పొచ్చు మనం. అలాగే మూన్ కి ఎర్త్ కి ఇక్కడ ఎక్కడో మూన్ ఉంది అనుకుందాం రా, ఇక్కడ అర్త్ ఉంది అనుకుందాం, రఫ్ గా చెప్తున్నాను. ఓకేనా, అర్త్ కి ఈ లార్జెస్ట్ ఏదైతే ఉంటుందో, లార్జెస్ట్ అపోగి అని పిలుస్తామమ్మా. అపోగి, అపోగి. ఓకేనా, ఇదేంటిది లార్జెస్ట్ డిస్టెన్స్. అపోగి లార్జెస్ట్ డిస్టెన్స్. ఇలా డయాగ్రామ్ గుర్తుంటే నీకు ఎగ్జామ్ లో చాలా ఈజీగా వచ్చేస్తుంది, లార్జెస్ట్ డిస్టెన్స్. ఓకేనా, పెరిగి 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 అంటే షార్టెస్ట్, చాలా తక్కువ దూరం ఉంటది. మూన్ ఉంది, ఇక్కడ పక్కనే ఎర్త్ ఉంటది, తిరిగేటప్పుడు పక్కనే ఉంటది. పెరుగు, పెరుగు తెలుసు కదరా, పెరుగు. పెరుగులాగే ఇది పెరిగి అనమాట. పెరుగు మనకు బాగా అందరికీ తెలుసు, అందరం తింటాం రోజు తెల్లవారే. సో దాన్ని పెరుగు కాకుండా పెరిగి అనాలి. పెరిగి, పెరిగి ఇవ్వు అని చెప్పాను. సో లార్జెస్ట్ అయితే అపోగి, షార్టెస్ట్ డిస్టెన్స్ అయితే పెరుగు. పెరుగు అని గుర్తుపెట్టుకోవచ్చు. ఓకేనా, మూన్ ఈజ్ అ న్యాచురల్ శాటిలైట్ అమ్మా. ఓకేనా, అరే మూన్ శాటిలైట్ మన దగ్గరికి పడ్డానికి టైం ఎంత తెలుసా? 1.5 seconds లో పడిపోతుందిరా. అంటే రీచ్ ద మూన్ లైట్. మూన్ లైట్ స్టార్ట్ అవ్వగానే వెంటనే వచ్చేది. 1.5 సెకండ్ టైం తీసుకుంటుంది అర్త్ రీచ్. అక్కడ నుంచి ఇక్కడ అంటే అన్ని వందల వేల మిలియన్ కిలోమీటర్లు దాటడానికి కూడా జస్ట్ 1.5 సెకండ్ టైంలోనే మూన్ లైట్ అనేది మన మీద ఇప్పుడు మనం టార్చ్ లైట్ వేసాం ఒక ఆబ్జెక్ట్ మీద పడడానికి కొంత టైం పడుతుంది కదా, అలాగే మూన్ లైట్ అయితే ఇది. మరి సన్ లైట్ అయితే 8.4 minutes పడుతుందమ్మా. సన్ కోసం కూడా మాట్లాడలేదు కాబట్టి ఇక్కడ మాట్లాడేస్తున్నాను సింపుల్ గా. సన్ అయితే 8.4 minutes ఏకంగా. ఇదైతే సెకండ్స్, ఎందుకంటే ఇది మిలియన్ కిలోమీటర్లు కదా, ఇది తక్కువ టైం ఉంటుంది కాబట్టి మనం యూజువల్ గా మౌంటైన్ ఎక్కువ లైక్ ఈ ఎక్కువ బ్రైటెస్ట్ పార్ట్ ఆఫ్ మూన్ ఎక్కువ మౌంటైన్ మీద ఉంటది, అందుకని మనకి ఆ క్లౌడ్స్ అవి మంచి లొకేషన్లు అవి బాగుంటాయి అనమాట. సో దిస్ ఈస్ వాట్ సంథింగ్ అబౌట్ మనమైతే ఓవరాల్ గా లైక్ మూన్ కోసం కూడా మంచి పార్ట్స్ అయితే చెప్పుకున్నాము. దిస్ ఇస్ వాట్ మై డియర్ స్టూడెంట్స్. ఒక్కసారి ఓవర్ వ్యూగా నేను ఒక టేబులర్ ఫామ్ లో అయితే నేను చూపిస్తున్నాను, అప్పుడు నీకు ఓవర్ వ్యూగా ఓకే ఇది నేర్చుకున్నామా, ఇన్ని విషయాలు చెప్పుకున్నామా అనేది అయితే నీకు తెలుస్తుంది. ఒకసారి అవి మనం మైండ్ లో బాగా పెట్టుకోవాలి, అర్థమవుతుంది కదా. సో ప్రతిదీ కూడా మనకి ఏమవుతుంది అని అంటే ఒకసారి ఇది మనం కొంచెం జాగ్రత్తగా చూసుకోవాలి. యురేనస్ నెప్ట్యూన్ మూన్ కోసం కూడా జాగ్రత్తగా చూసుకున్నాము ఒకసారి. ఓవర్వ్యూగా నేను ఒక టేబుల్ వేసి సోలార్ సిస్టమ్ అనే కాన్సెప్ట్ ని కంప్లీట్ చేస్తాను. రేపు పాలిటీ టాపిక్ అయితే చెప్పే ప్రయత్నం అయితే చేస్తాను. సివిక్స్, ఇండియన్ కాన్స్టిట్యూషన్, వీటి కోసం మాట్లాడుకుంటాం. సో సోలార్ సిస్టమ్ లో ఉండేటటువంటి ఫస్ట్ థింగ్ ఈజ్ ప్లానెట్ అమ్మా. ప్లానెట్ తర్వాత పీరియడ్, రెవల్యూషనరీ పీరియడ్ ఒక ఆర్డర్ లో మనం గుర్తుపెట్టుకోవాలి. శాటిలైట్స్ ఎన్ని ఉన్నాయి? నెంబర్ ఆఫ్ శాటిలైట్స్
ఏమైనా అనదర్ ఇంపార్టెంట్ థింగ్ ఏమైనా ఉంటే వాటి కోసం చెప్పుకుందాం. ఏమంటావు? ఆబ్వియస్లీ. సో ఫస్ట్ వన్ ఏంటమ్మా, మనకి మెర్క్యూరీ కోసం మాట్లాడుకున్నాం, అవునా కదా? సో మ్యాథ్స్ లాగా మనం టాపిక్ టు టాపిక్ వెళ్ళిపోకుండా వాటి యొక్క రివిజన్, అంటే లైక్ రివిజన్ అని కూడా కాదు, ఓవర్ వ్యూ కూడా మనకి మైండ్ లో ఉండాలి. మైండ్ లో ఉండాలంటే ఒక పేజ్ లో మనం చెప్పేసుకోవాలి. ఫస్ట్ మెర్క్యూరీ, ఫస్ట్ వన్ మెర్క్యూరీ అమ్మ, సెకండ్ వన్ వీనస్. సో ప్లానెట్ నేమ్స్ కూడా గుర్తుపెట్టుకోండి, ఆర్డర్ మనకు తెలియాలి. థర్డ్ వన్ మనమే అని చెప్పుకున్నాం, అర్త్. చూసారా? ఫోర్త్ వన్ ఎండ్స్ విత్ ఎం అన్నాం కాబట్టి మార్స్. అండ్ ఆబ్వియస్లీ ఫిఫ్త్ వన్ జూపిటర్ పెద్దది అని చెప్పాము, జూపిటర్. అండ్ ఎస్యుఎన్ రావాలి, 6, 7, 8. ఎస్యుఎన్, సాటర్న్. యు అంటే యూరానస్, నెప్ట్యూన్, అవునా కదా? ఓకే, చాలా బాగుంది. మెర్క్యూరీ ఎన్ని డేస్ అమ్మా? 88 డేస్ అని చెప్పాం. ఏమైనా శాటిలైట్స్ ఉన్నాయా? లేవు. ఇంపార్టెంట్ పాయింట్ ఏంటి? నియరెస్ట్ సన్, స్పీడ్ ఎక్కువగా తిరిగేది, ఓకేనా? వీనస్ ఎన్ని డేస్ అమ్మా? నేను నిన్ను ప్రేమిస్తున్నాను, 225. నో శాటిలైట్స్, ఓకేనా? బ్రైటెస్ట్ అన్నాం కదా ఇది, దీనికి ఆ పేరు కూడా గుర్తు రావాలి, బ్రైటెస్ట్. అది మార్నింగ్ స్టార్, ఈవినింగ్ స్టార్. మార్నింగ్ స్టార్, ఎంఎస్, ఈఎస్, ఈవినింగ్ స్టార్. ఎర్త్ మనకు బాగా తెలుసు, 365 డేస్, 1/4 కూడా, 1/4. ఓన్లీ వన్ ఎవరమ్మా? మూన్. మూన్, దీన్ని ఏమని పిలుస్తామమ్మా? బ్లూ ప్లానెట్ అని కూడా. ఈ పేజ్ ఒక్కటి చాలు రా, ఇన్ని చెప్పుకున్నామా? ఈ పేజ్ అయితే, ఈ పేజ్ డైరెక్ట్ గా చెప్పేసి నీకు అర్థం కాదు కాబట్టి ఇండివిజువల్ గా కూడా చెప్పాను ముందు. 7 రివర్స్ లో 786, 786 డేస్ పడుతుందమ్మా, ఓకేనా? ఇందులో మార్స్ కోసం వెంటనే గణేష్ వాళ్ళ మేడ గుర్తు రావాలి నీకు, ఓకేనా? గణేష్ వాళ్ళ మేడ మీద ఎవరున్నారా? ఫోబోస్, డెమోస్, సారీ గణేష్ వాళ్ళ మేడ, అదే మార్చ్ లోని, మార్చ్ అనగానే ఓకే, మార్చ్ లోని నేను భయం మీద డెమో క్లాస్ తీసుకున్నాను, దీన్నే మార్చ్ ని రెడ్ ప్లానెట్ అని కూడా పిలుస్తాం. జూపిటర్ ఎన్ని ఇయర్స్ అమ్మా? 11.9. జూపిటర్ కి గణేష్ వాళ్ళ మేడ, గనిమేడ, గనిమేడ. ఎన్ని ఉంటాయమ్మా? 66 శాటిలైట్లు ఉన్నాయి, 66లో పెద్దది ఇది. అఫ్ కోర్స్, వాట్ ఈస్ ద స్పెషాలిటీ, ఇంపార్టెన్స్? లార్జెస్ట్ అమ్మా. సాటర్న్ 29 అప్రాక్స్ 30 ఇయర్స్ అని చెప్పుకున్నాం. లార్జెస్ట్ ఎవరమ్మా? టైటాన్. టైటాన్ అనే శాటిలైట్ ఎక్కడ ఉంది? సాటర్న్ లో ఉంది, ఓకేనా? దీనికి ఏం పర్టికులర్ గా ఏమీ లేవు. ఇది 84 ఇయర్స్ అమ్మా, 84 కి డబల్ 165 అని చెప్పుకున్నాం, ఓకేనా? ఇక్కడేమో 29 ఉన్నాయి, 13 ఉన్నాయి. దీన్ని గ్రీన్ ప్లానెట్ అని చెప్తామని కూడా చెప్పాం, అవునా కదా? ట్విన్ ప్లానెట్, వీళ్ళిద్దరు ట్విన్స్ అన్నమాట, ట్విన్ ప్లానెట్ నెప్ట్యూన్, వీళ్ళిద్దరికి కూడా. దిస్ ఇస్ వాట్ ద థింగ్ అమ్మ మనం అయితే నేర్చుకున్నాము. సో ఈ విధంగా మనం ఒక సోలార్ సిస్టమ్ లో ఉండేటటువంటి మెయిన్ కాన్సెప్ట్ సోలార్. ఇప్పుడు నువ్వు సోలార్ సిస్టమ్ మీద గూగుల్లోకి వెళ్ళి ఎనీ క్వశ్చన్ చూడరా, టక్క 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 టక్కమని చెప్పేస్తావు అనమాట. అంత ఈజీగా నువ్వు సోలార్ సిస్టమ్ మీద కాన్సెప్ట్స్ నేర్చుకున్నావు. ఒక్కసారి నేను అడుగుతాను, ఎవరు చార్ట్ లో చెప్తారో చూస్తాను నేను రఫ్ గా. మై డియర్ స్టూడెంట్స్, 5 మినిట్స్ లో అలర్ట్ ఉండండి. 5 మినిట్స్ అలర్ట్ ఉండండి. ఇప్పుడు నేను అడుగుతున్నాను నేను, ఓకేనా? ఎవరు చెప్తారో చూస్తాను, దయచేసి లెఫ్ట్ అయిపోకండి. క్వశ్చన్లు అడుగుతా అన్నారు, ఇదేటర్ బాబు క్లాస్ అవగానే క్వశ్చన్లు ఏంటి, మా కాలేజ్ వాళ్ళు అడగలేదు, ఈయన అడిగేస్తాను అని చెప్పి టెన్షన్ పడిపోకండి. ట్రై చేయండి, చార్ట్ తో మెసేజ్ లో టైప్ చేయడానికి రెడీగా ఉండండి. ఇది నేను క్లోజ్ చేసే ప్రయత్నం అయితే చేస్తాను, చెప్పేస్తాను ఆన్సర్. లేదంటే నియరెస్ట్ ప్లానెట్ ఎవరు? నియరెస్ట్ ప్లానెట్ ఎవరు? ఎస్, ఎవరు చెప్తారో చూస్తాను. అప్లాజ్ ఉంటుంది చార్ట్స్ లో, ఎవరు చెప్తారో చూస్తాను. ఎస్, నియరెస్ట్ ప్లానెట్, ఫస్ట్ వన్ ఆబ్వియస్లీ మెర్క్యూరీ. వెరీ గుడ్, వెరీ గుడ్ ముబీనా గారు, వెరీ గుడ్. బ్రైటెస్ట్ ప్లానెట్ ఏంటి? చెప్పే ఉంటుంది, పాయింట్ చెప్పాను లేదు. బ్రైటెస్ట్ వీనస్ చెప్పాను లేదు. అరే తెలియనివి అయితే నేను ఇక్కడ చెప్తాను, ఓకేనా? తెలియనివి కూడా నేను చెప్తాను, ఒకవేళ అది నేను అక్కడ చెప్పకపోతే, ఓకేనా? కోల్డెస్ట్ ప్లానెట్ అంటాడు, అడగలేదు, ఐ మీన్ అక్కడ రాలేదు మనకి. కోల్డెస్ట్ అంటే నెప్ట్యూన్ అంటాం. అంటే జనరల్ గా నన్ను అందరూ అంటూ ఉంటారు, చాలా కూల్ గా ఉంటారు ప్రతి విషయంలో అని చెప్పేసి. సో దట్ ఈస్ వాట్ నేనంటే నెప్ట్యూన్ కూలెస్ట్ ప్లాన్. హాటెస్ట్ వీనస్ రా, ఓకేనా? చెప్పి నెక్స్ట్ ఎర్త్ ట్విన్ ఎవర్రా? ఎర్త్ ట్విన్, ట్విన్స్ అంటే వీళ్ళిద్దరు అన్నాము, బట్ ఎర్త్ కు ట్విన్ ఉన్నాడు రా, ఎర్త్ కు ట్విన్. లాస్ట్ లో యుఎన్ అనేది ట్విన్ అన్నాం. ఎవరెవరు? యుఎన్ అనేది ట్విన్ అని చెప్పాం, యునైటెడ్ నేషన్స్ ట్విన్ అని అన్నాం. అంటే బట్ ఎర్త్ ముందు ఎవరు ఉన్నారు మనకి? ఎర్త్ కి ముందు వీనస్ ఉన్నాడు. సో వీనస్ ఈజ్ ద అర్త్ ట్విన్, ఓకేనమ్మా?
ఎర్త్ ట్విన్ గుర్తుపెట్టుకోండి, కొత్త పాయింట్. ఓకేనా? రైట్, ఎర్త్ ట్విన్ వీనస్. లార్డ్ ఆఫ్ హెవెన్స్ అంటాం రా, పెద్దదాని ఇంకేం లేదు. లార్డ్ ఆఫ్ హెవెన్స్, అందరికన్నా ఎవడు రాజు? లార్డ్ ఆఫ్ హెవెన్స్. ఎక్కువ శాటిలైట్స్ అవి ఉంటాయి. ఎవరమ్మా అంటే జూపిటర్. ఆలోచించాల్సిన అవసరమే లేదు, జూపిటర్. రైట్. సో ఇవి కూడా మనం చూడొచ్చు. ఓకేనా? రైట్. సో డిఫరెంట్ టైప్ ఆఫ్ క్వశ్చన్స్ అయితే మనం రైస్ చేసాం. అరే నాకు ఒకటి చెప్పండి, మార్స్ యొక్క రెవల్యూషనరీ పీరియడ్ ఎంత? క్వశ్చన్ అడిగాను రా. జూపిటర్, వెరీ గుడ్ అభిషేక్. మార్స్ యొక్క ఇక్కడ కనిపిస్తుందా? చూసి చెప్తుంటారు నాకు తెలిసి ఎవరొకరు. 6786. ఓకే, 687. సో కన్ఫ్యూజ్ అవ్వకుండా అయితే ఎలాగో మనకి అడిగేటప్పుడు ఇది ఒకే ఆప్షన్ ఉంటుంది రా, కన్ఫ్యూజన్ ఏం లేదు. ఓకేనా? 786 అని రివర్స్ లో మనం గుర్తుపెట్టుకోవచ్చు. ఏమంటారు మై డియర్ స్టూడెంట్? అండ్ థ్యాంక్ యూ సో మచ్ మై డియర్ స్టూడెంట్స్. ద ఫస్ట్ క్లాస్ అండ్ సెకండ్ క్లాస్ లో మనం అయితే సోలార్ సిస్టమ్ యొక్క ఓవరాల్ కాన్సెప్ట్ ని ఐ థింక్ హోప్ యూ లైక్డ్ ద క్లాస్ అని నేనైతే అనుకుంటున్నాను. బికాజ్ ఎప్పుడు మహేష్ సార్ అంటే మ్యాథ్స్ లో తోపు అని చెప్పి అనుకుంటారు. సో జిఎస్ కూడా కాస్త ఓకే చెప్పగలుగుతున్నారని ఏదో మాకు తెలిసినంత వరకు, సో ఖచ్చితంగా తెలిసినంత వరకు కాదు, బెస్ట్ ఇస్తానండి. అందులో అయితే ఆలోచించే అవసరమే లేదు. వెదర్ యూ టేక్ మ్యాథ్స్, జిఎస్, రీజనింగ్, ఇంగ్లీష్ ఏదైనా అంటారు. ఏదో మన ఒక డైలాగ్ ఉంటది, ప్లేస్ నువ్వు చెప్పమన్నా నన్ను చెప్పమన్నా సరే, సెంటర్ నువ్వు చెప్పమన్నా టైం నిన్ను అలాగన్నట్టు సబ్జెక్ట్ ఏదన్నా కూడా సో మనమైతే ఖచ్చితంగా బెస్ట్ కంటెంట్ ఇస్తాము. అందులో అయితే ఆలోచించాల్సినటువంటి అవసరమే లేదంటే చాలా మంది డెమో ఇవ్వండి సార్ అని చెప్పి మనకు తెలిసిన వాళ్ళే అడుగుతున్నారు. వాళ్ళకి ఏం చెప్పాలి నాకు అర్థం కావట్లేదు. రైట్, మరి నో ప్రాబ్లం ఎట్ ఆల్. డెమో చూసి నాకు జాయిన్ అవ్వచ్చు. ఇదే విధంగా సోలార్ సిస్టమ్ అనే కాదు, రేపు స్టార్ట్ అయిపోయి ఇండియన్ పాలిటీ, ఎకానమీ, జోగ్రఫీ, ఇప్పుడు ఇది. సో ఎనీ టాపిక్ మనం ఇలా క్లియర్ కట్ గా, సో ప్రతిదీ పాయింట్ టు పాయింట్ ఈ పీడిఎఫ్ చదువుతా ఉంటే జెరాక్స్ తీయించుకొని నోట్స్ రెడీ చేసుకుంటే దీనికన్నా నెంబర్ 1 మెటీరియల్ రా ఇదైతే. మీకు ఇంతకన్నా బెస్ట్ ఎవరు ఇవ్వర్రా. ఏదో థీరీ పరంగా ఇచ్చేస్తారు, చదవలేవు, అర్థం కాదు. ఇది హ్యాండ్ రిటర్న్, ఇలా ప్రతిదీ టేబులర్ ఫామ్ లో చెప్తాను, మ్యాప్స్ వేసి చెప్తాను, మీకు ఇంకా ఈజీగా ఉంటది. ఫర్ ఎగ్జాంపుల్ రివర్ సిస్టమ్ అనుకో, ఒక సింపుల్ మ్యాప్ లో చెప్తాను రా. ఎనీ రివర్ ఎక్కడ స్టార్ట్ అయింది, ఎక్కడ కలిసింది, ఎక్కడికి వెళ్ళింది, ఎవరు ఏ స్టేట్లను టచ్ అయింది చెప్తాను. భలే ఉంటది రా క్లాస్, రివర్ సిస్టమ్ అయితే అంత ఈజీగా ఉంటుంది. చలో రైట్, థ్యాంక్ యూ సో మచ్. అండ్ నెక్స్ట్ క్లాస్ లో పాలిటీ, హిస్టరీతో స్టార్ట్ అవబోతున్నాం. అండ్ అర్థమెటిక్ కూడా రేపు అయితే స్టార్ట్ చేయబోతున్నాను, పర్సంటేజ్ అనేది. And thank you so much, my dear students, once again. And thank you very much for giving me this opportunity. Till you have any doubts, and fees అది కూడా చాలా తక్కువ చేస్తున్నాం మనమైతే. ఇప్పుడు లెస్ ఫీజ్ ఎర్లీ బర్డ్ ఆఫర్ లో తక్కువ ఫీజ్ చేస్తున్నాం. అండ్ మనందరికీ తెలిసిన విషయమే, ఎవ్రీడే లైవ్ ఇస్తాము ఇలాగా, అండ్ డౌన్లోడ్ ఆప్షన్ ఇస్తాము, అండ్ పీడిఎఫ్స్ ఇస్తాము, అండ్ అన్నిటికన్నా మించి 24/7 మై గైడెన్స్ ఈజ్ మోస్ట్ ప్రీసియస్ థింగ్ అని నేనైతే చెప్తా ఉంటాను. అండ్ ఆబ్వియస్లీ ఎందుకనంటే మీరు ఏదైనా ఇన్స్టిట్యూట్ లో జాయిన్ అంటే, నేను ఇన్స్టిట్యూట్ ఎవరిని తప్పు పట్టట్లేదు ఇదని కాదు. నువ్వు వెళ్ళిన టైంలో నువ్వు వెళ్తే వినగలుగుతావు, లేకపోతే వినలేవు. మన దగ్గర అలా కాకుండా 24/7 డౌన్లోడ్ చేసుకుని ఎంచగా మనకి ఎప్పుడు ఫ్రీ ఉంటే అప్పుడు చూసుకోవచ్చు. అన్నిటికన్నా మించి మన ఎక్స్ప్లెనేషన్ తీసుకోవడానికి ఎక్కడ మనం కంపేర్ చేసినా ఎక్కడ తగ్గేదిలే అనేలా ఉంటది. ఆబ్వియస్లీ రైమని జెట్ స్పీడ్ లో దూసుకుంటా వెళ్ళిపోతాం, ఎక్కడ తగ్గం మనం. సో దిస్ ఇస్ వాట్ ద థింగ్ మై డియర్ స్టూడెంట్. థ్యాంక్ యూ సో మచ్. అండ్ బోత్ పీడిఎఫ్ అండ్ వీడియో మన వాట్సాప్ గ్రూప్ లో వచ్చేస్తుంది, మీరైతే చూసేసేయచ్చు. అండ్ ఏమైనా డౌట్స్ ఉంటే యూ కెన్ ఆస్క్ మీ ఎట్ మై నెంబర్. రైట్, థ్యాంక్ యూ సో మచ్, హ్యావ్ ఎ నైస్ టైం. థ్యాంక్ యూ. సో ఒక కాన్సెప్ట్ అయితే కంప్లీట్ అయింది, సోలార్ సిస్టమ్ అనే కాన్సెప్ట్ ని కంప్లీట్ చేసేసాం. ఇదేంటంటే డైలీ మనకి తక్కువ టైం ఉంది కాబట్టి ఒక్కొక్క టాపిక్ నే కంప్లీట్ చేస్తూ ఉంటాము. ఇంకా నువ్వు చేయాలి అనుకుంటే యూ కెన్ గో విత్ గూగుల్, బట్ దీనికన్నా మోర్ దాన్ నో నీడ్ మై డియర్ స్టూడెంట్స్. ఇంతకన్నా నేను చెప్పేదానికన్నా నువ్వు వెళ్ళవలసిన అవసరం అయితే లేదని 100% నేను చెప్పగలను. కావాలంటే నువ్వు ప్రీవియస్ మోడల్ పేపర్స్ తీసుకొని, అంటే టాపిక్స్ అయినాక చేద్దాం, ప్రీవియస్ మోడల్ పేపర్స్ కూడా ఉన్నాయి నా దగ్గర, అవి కూడా నేను చేయిస్తాను. సో ఇలా మనం ఇంత స్పీడ్ గా టాపిక్స్ అవి కూడా కంప్లీట్ చేసే ప్రయత్నం అయితే చేస్తాం. థ్యాంక్ యూ సో మచ్. అండ్ ప్రతి అప్డేట్ నేను గ్రూప్ లో అయితే ఇచ్చేస్తాను. మన కాంపిటేటివ్ గ్రూప్ అయితే ఉంది కాబట్టి గ్రూప్ లో ప్రతిదీ, క్లాస్ టైమింగ్, ఎవ్రీథింగ్, లింక్, పీడిఎఫ్, వీడియోస్ అన్ని కూడా నేనైతే మన గ్రూప్ లో అయితే అప్డేట్ ఇచ్చేస్తాను. అండ్ ప్లీజ్ డు నాట్ ఫర్గెట్ టు సే అబౌట్ అవర్ క్లాసెస్ అట్ మై నెంబర్ ఉంది. అందరికీ ఫ్రెండ్స్ కి చెప్పండి, మంచి క్లాసెస్, కాంపిటేటివ్ చాలా బాగున్నాయి. అంటే బాగున్నాయని మీరు చెప్పాల్సిన అవసరం లేదు,
మీ ఎక్స్పీరియన్స్ మీరు చెప్పండి, అది నాకు చాలా ప్లస్ అవుతుంది. ఎందుకంటే వీ జనరల్లీ డోంట్ గో ఫర్ ఎనీ అడ్వర్టైజ్మెంట్స్ అండి. మనం వెళ్ళాం, స్టూడెంట్ ఫీడ్బ్యాక్ నేను ప్రైమరీగా తీసుకుంటా, స్టూడెంట్ ద్వారా జాయిన్ అయితే నాకు చాలా హ్యాపీగా అనిపిస్తుంది. దట్ ఈస్ వాట్ ద రీజన్. మీ సపోర్ట్ నాకుంటే అంతకన్నా సపోర్ట్ నా నుంచి మీకు అయితే ఉంటుంది ఖచ్చితంగా. థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ.